2 Corinthians chapter 7. Ταύτας οὖν ἔχοντες τὰς ἐπαγγελίας, ἀγαπητοί, καθαρίσωμεν ἑαυτοὺς ἀπὰ πατὰς μολυσμοῦ σαρκάς καὶ πνεύματος, ἐπιτελοῦντες ἁγιωσύνῃ ἐν φόβῳ Θεοῦ. Κορέσατε ἡμᾶς. Οὐδένα ἐδικήσαμεν, οὐδένα ἐφθείραμεν, οὐδένα ἐπλεονεκτήσαμεν. Πρὸς κατάκρισιν οὐ λέγω, προήρυκα γάρ, ὅτι ἐν ταῖς καρδίαις ἡμῶν ἐστι, εἰς τὰ συναπεθανεῖν καὶ συγζεῖν. Παλαί μοι παρρησία πρὸς ὑμᾶς, παλαί μοι καύχησις ὑπὲρ ὑμῶν. Πεπλήρωμαι τε παρακλήσει, ὑπερπερισσούαμαι τε χαρᾷ ἐπὶ πάσῃ τε θλίψει ἡμῶν. Καὶ γὰρ ἐλθόντων ἡμῶν εἰς Μακεδονίαν οὐδεμίαν ἔσχεκεν ἄνεσιν ἡ σὰρξ ἡμῶν, ἀλλ᾽ ἐν παντὶ θλιβάμενοι, ἔξωθεν μάχαι, ἔσωθεν φόβοι. Ἀλλ᾽ ὁ παρακαλῶν τοὺς ταπεινοὺς παρακάλεσεν ἡμᾶς ὁ Θεός ἐν τῇ παρουσίᾳ Τίτου, οὐ μόνον δὲ ἐν τῇ παρουσίᾳ αὐτοῦ, ἀλλὰ καὶ ἐν τῇ παρακλήσει ἣ παρακλήθη ἐφ᾽ ἡμῖν, ἀναγγέλλων ἡμῖν τὴν ὑμῶν ἐπιπάθησιν, τὸν ὑμῶν ἄδερμαν, τὸν ὑμῶν ζῆλον ὑπὲρ ἐμοῦ, ὥστε μὴ μᾶλλον καραίνῃ. Ὅτι εἰ καὶ ἐλούπισα ὑμᾶς ἐν τῇ ἐπιστολῇ, οὐ μεταμέλαμαι. Εἰ καὶ μεταμέλαμεν, βλέπω ὅτι ἡ ἐπιστολὴ ἐκείνη, εἰ καὶ πρὸς ὥραν ἐλούπισεν ὑμᾶς, νῦν χαιρῶ, οὐκ ὅτι ἐλουπίθητε, ἀλλ᾽ ὅτι ἐλουπίθητε εἰς μετάνοιαν. Ἐλουπίθητε γὰρ κατὰ Θεόν, ἵνα ἐν μηδενὶ ζημιωθῆτε ἐξ ἡμῶν. Ἡ γὰρ κατὰ Θεὸν λύπη μετάνοιαν εἰς σωτηρίαν ἀμεταμέλητον ἐργάζεται· ἡ δὲ τοῦ κόσμου λύπη θάνατον κατεργάζεται. Ἰδοὺ γὰρ αὐτὰ τοῦτα τὰ κατὰ Θεὸν λυπηθῆναι πᾶσιν κατεργάσατο ὑμῖν σπουδήν, ἀλλὰ ἀπαλλαγήν, ἀλλὰ ἀγανάκτησιν, ἀλλὰ φόβον, ἀλλὰ ἐπιπάθησιν, ἀλλὰ ζῆλον, ἀλλὰ ἐκδίκησιν, ἐν παντὶ συνιστήσατε ἑαυτοὺς ἁγνοὺς εἶναι τῷ πράγματι. Ἄρα εἰ καὶ ἔγραψα ὑμῖν, οὐκ ἕνεκεν τοῦ ἀδικήσαντος, ἀλλ᾽ οὐδὲ ἕνεκεν τοῦ ἀδικηθέντος, ἀλλ᾽ ἕνεκεν τοῦ φανερωθῆναι τὴν σπουδὴν ὑμῶν τὴν ὑπὲρ ἡμῶν πρὸς ὑμᾶς ἐνώπιον τοῦ Θεοῦ. Διὰ τοῦτα παρακεκλήμεθα. Ἐπεὶ δὲ τῇ παρακλήσει ἡμῶν περισσετερῶς μᾶλλον ἐχάρημεν ἐπὶ τῇ χαρᾷ Τίτου, ὅτι ἀναπέπαλτε τὸ πνεῦμα αὐτοῦ ἀπὰ πάντων ὑμῶν. Ὅτι εἴ τι αὐτῷ ὑπὲρ ὑμῶν κεκάλκημαι, οὐ κατησκύνθην, ἀλλ᾽ ὡς πάντα ἐν ἀληθείᾳ ἐλαλήσαμεν ὑμῖν, οὕτως καὶ ἡ κάλχησις ἡμῶν ἐπὶ Τίτου ἀληθεία ἐγενήθη. Καὶ τὰ σπλάγχνα αὐτοῦ περισσετερῶς εἰς ὑμᾶς ἔστιν ἀναμιμνησκαμένου τὴν πάντων ὑμῶν ὑπακοήν, ὡς μετὰ φόβου καὶ τρόμου ἐδέξασθαι αὐτόν. Χαίρω ὅτι ἐν παντὶ θαρρῶ ἐν ὑμῖν.